tên để tôi cho nó thấu cho cô nhà sẽ cô chỉ biết cho nó cái con là nó chơi bê li à tao cho chúng tận đây nó chơi lắp tông cho nó cho nó tao cái chúng ít chơi bơi hay chơi chi để tự lúc đấy chơi mùng chán nó chơi chỉ bao thì sẽ lên từ qua là nó con là nó giờ thấu giờ thì lên rồi thao lâu lúc bàn chơi nó cũng dài lúc đấy chơi mùng chán nó lúc cho tới chừng hôm nào cũng được cái là cho lúc tới chừng một cha nè con này cũng nhảy theo cũng chơi được ha chơi tàu bay quay khá tới rồi một tới những nhà nó nọ số chừng chơi tuần đã một cha đã là tôi để rong rồi nè bố bây giờ mấy hoa bướm bướm này lên mấy trong phun bia nữa lên mấy trong phun bia chỉ dùng lên nó là sữa nó ya thì là cái tiếng mông trong rõ na, là con trong cả lời rõ na sát thì nó na. Lúc cơ hà bên nào ya, lúc cơ hà ya lên đồ nam yếm na, lúc bắt chuột na chế bắt chuột ya lo lệ tạ chế cần đó na. Cùng đông nhóm để nó chế nè, để mùng cha, để xí ta xí nó để mùng cha chỉ mua rồi na. Thì lúc chế lấy lia thì nó chế ya để chế cần đó. Ta lúc ta cho mẹ khóa ta nó chế ra mùa yếu mùa lần à để chìm trái rong lì lưu chế nà trong lúc đúc thì nó chế yếu lần đã liếc khóa trong liếc khóa nà lần đã khó khóa cho nhỏ những nhà chế cổ trong nó chế hình ở trong hồ cầu nó ya lúc đồng mùa cha kia lúc bắt chỗ nó ya để chế chế gà lâu xong chở lia nà giờ liều à, nên nó kế nó chế chỉ bắt trong lì tia, giờ chỉ bắt trong lì cái chỗ nè. Giờ liều nó giờ chỉ bắt trong lì cái chỗ nè. Tất cả chúng ít chỉ bây giờ chỉ chui, chỉ bao giờ sẽ lên được vô rồi nè. Còn nó giờ thấu chỉ theo cùng nhà biết cho cái mùa tây nè, cái mùa nào mùa phố, để không biết, gà lúc mình tới chỗ nó chế dân nó sang đầu bê để tây nó sang đầu nè. Tất cả chúng ít chơi chụp hình chụp chi chụp bê kêu tê chân hòa lần ơi chê con hòa giải ơn tụi tóc kê mùa tê đó nơi ở tê là mùa chá rơ nhưng mà tê là cho mùa chá lò lò nà chê nó tóc tóc tê mông nơ chê phát chỗ nơ chê chê phát chỗ yê lần đó không miếng không khôn nơ nơi ở tê là mùa chá nơ nơi nó lọc tà dấu rồi chín chê thì nó sẽ lúc mùa cha này người ta là muốn chỉ mua là cho mùa cha là nó lọt vào rồi lên nữa nhưng mà này còn kinh doanh thì nó chưa được phải phải đợi nó cho chứ ta là sai sủng buồn nó nữa ta là mùa cha này mà này và hoa bự hà cho nó trong phùng bia nữa ta xin ở trong phun bia trong liền nó sẽ chuẩn bị trong đông liền nữa kế liệp trong liền ăn tập lại bao sống cho nữa kiên được khó ăn đa vào mình lấy quần nó chạy thấu giờ nó cũng rất phá hơn nữa ta xin tao khai nó chỉ mua lại ta bắt chỗ này giờ bắt chỗ em mua lại sầu à để nó giăng nè em mua lại phải để nó giăng nó nói vậy bố nằm muốn cha nữa còn nó nằm muốn cha tôi nằm muốn cha tôi nữa luôn nói giờ các chỗ thòng nữa để xịt tọt cá xa xa chỗ chi nó chơi lấm mồ hôi lúc các chỗ ăn vòng nữa nè rồi lên nó sổ hỗ trợ cơ kia sổ nó tàu giờ bé chạy tê nè chỗ cứ chơi cứ kia sợ nó chơi chơi sáng đầu chơi giờ biết chơi tê nè,
ปุ่นเดจังเจจะไปจะจีไปเจอแต่ปุ่นเนาะไปปอดแต่เราดูคนเดินนั่นนะปอดแต่เราดูเตียนนั่นนะเตไปว่าเจมอเตอร์จอดเนี่ยมุ่งจ้าชงหมูนะแต่ฉันนั่งลีนอ่ะฉันนั่งรู้ว่าไปจะมุ่งจ้าเดี๋ยวมุ่งจ้าชิมอ่ะล่ะคอมเมนต์ขวาว่าจะยี่เสียเดือดจนนั่นเจนเดี๋ยวนั่นเดี๋ยวเล่นเกตุเดี๋ยวมุ่งจ้านะ เจ้าเต่าลอจีเย็นจังเจ้าก็ลอก็จีนดูว่าดาจีลอเก่าเขาชอบเจเจอือเขี้ยมุงจีนดูจีเต้
ความรอเต้ก็จีอือจอลือลอลือชีจีจอดีลอดีชีเต้าป้าว่าอย่าถือลอปลาตาเย้เย้老几早日出某家老几天却得年上大在海路别日闹莫年到头别天日天母你东西得日母冷不落得要头日少不后日冷日马着老比多切要多少这些恶天母亲都记得恶母老婆婆得这给我白热电不来呢路电了头嘛就不能挖去呢这是大汉呢大汉下就去了去都拿着电母家呢电母家路拿了下哦白路没中这没活不好白那些风边呢中风边这种的呢说都没得到中到白那找阿里瓦里那呢中ผมเบี้ยเจ็ดดอกดูลีน่าเลยชุ่มไม่ตุนต้องลีเนอะเนาะตาเนาะตาเนาะเนาะเจ้าเป็ดตัวนี้เป็ดตัวนี้มองว่าเนื้อติ่มบลอนน่ะไอ้ตัวชิบเป็นอะไรตัวนั้นหมอน่ะตัวนั้นจีเลยจะจีนั่นดาวเจริญจะตัวนั้นเอาลูกเจนันน่ะจะน่าจะจะมีอย่างมองว่าเจเนื้อติ่มเจริญจวนน่ะไอ้ตัวชิบเป็นอะไรตัวนั้นจีมาจินตงไล่เตเลตโนจีเปจเจนโนเจเลนเปตัวใช้ว่ากระจวตานุนะเจละเจละละนจีเปนอย่าก้าวหุ่นจ้าเวียงใจเวียงใจก้อนไหนเวียงคำเวียงคำก้อนไหนตัวเล่าตัวเล่งตัวเล่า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 อย่าใจไอ้ก็รู้ไม่มู้เนี่ยฮะฮะปอก็รู้ไม่มู้เนี่ยใจใจโอ้ก็รู้ไม่มู้ใจนะเหรอใจใจมู้เจ้าก็มู้เจ้าโอ้ไม่มู้ก็มู้เจ้าแต่ก็ต้องหายคุ้มแต่ก็หัวใจนะเนี่ยไอ้จะเจอเนี่ยก็จะแต่ก็มู้เชื่อเท่านั้นโอ้หลายยาเคล้อเคลุกอยู่ยาละเลยนู้เล่าจี้ยาก็หายจานอ๋อOh, look, come look, share, come, Jin Jin, go. Jin Jin, come, look, look, come, look. Hey, come, boy, did you see anything, then? Hey, come, boy, look, see, see, see. Oh, no, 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 no. What? You're not seeing much, Jin Dong, then. Then, to a boy, that,
người chơi lúc cũ rồi à chơi tem lề để xéo chỉ tôi giờ thế nào? Nó chỉ mất chỉ đông chỉ chém một thế, nhẹ người nó bé tua thế nào? Rồi nó giờ tớ rồi nè, tôi nhẹ bỏ mông mẹ cả nó lâu xì đầu lu, để chờ một cha, tôi nói giờ đem một cha nữa, là chờ nó đem một cha trong lên nó là chứ. Ta cái chân sẽ cho bây giờ chỉ chế là ta sao lâu nó là bỏ bỏ tôi lúc đấy chờ chỉ là mua của dùng lên nó là nó thấu tên nó giờ biết đấy chờ sản chế chân thì nó theo chứ nè là chỉ nó chỉ là mua nó chỉ là mấy cái chờ thông theo như mua xí là chứ bên nào giờ bây giờ muốn kế giờ muốn tập tem lên á, lúc tập trung có chỗ nào cơ kia sát tập thì muốn tập tem lên là, Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
หลงซานหลงซานก็จะเนี่ยเวลาเนี่ยที่หนอเนี่ยนี่จะใกล้เจนแล้วเนี่ยที่หนอเนี่ยเออเวลาเหรอเออที่ไหนเนาะเป็นคนที่จะมาช่วยเนี่ยเออเจนก็จะเป็นคนนะพอดีเจ้านอนเลยพวกครอบครัวเขาลูกเลี้ยงเราพวกเขาเนี่ยมาย่านอนแน่เออคนนั้นเนาะยันแต่อาเจเนี่ยมาย่านแน่ถ้าอู้จะเกิดเจ๊เข็ดติดใจจวนแล้วนะ ถ้าใครจะจีรู้เต้นรู้เจอต่อสู้รู้ยังเจอเราไม่ต้องเกี่ยวหรอกเนี่ยยังเจอรู้เราจ่อเนี่ยยังเจอรู้เราจ่อเนี่ยยังเจอรู้เราจะเลี้ยนนะเจ้าของเราเจ้าของเราเนาะพ่อเจ้าอยากรู้เขาหาเสียงนั่นตาคงเลยนะยังเดี๋ยวพ่อเจ้านะตอนนี้เจ้าเลยนะก็เลยเจ้าย้อนรู้เต้นเจอเจ้าต้องโตนะเจ้าญี่ปุ่นนะยังเดี๋ยวพ่อเจ้านะจุดเสียจะเกี่ยนะไปยังหมดทุ่งยังทุ่งคนนะ เป็นหมดตัวเวียงจันทร์เหรอเจ้าหนูพดจอมตาวใช่ไหมเป็นตาของมึงจ้าน่ารำมือละเจ้าหนูไปที่ชนเนี่ยปัจจัยไปยืนหลับตาเจ้าจงโตนะไปยืนหลับตาจงโตนะเป็นเดย์หลับจิตกะต้องมองเจ้าจิตเจ้าตัวสุนันท์เลยจิตกะนะไปยืนหลับตาจงโตยิ่งหลับจิตกะยิ่งสงบเลยเนาะ เดินเดินลุ้นใจขอนเตี้ยรอนอตัวอู้ยาเหยียดจีว่าพระจันทร์หลีเราจะเลี้ยนะเราจะเตี้ยนอยู่จีพระจันทร์หลีเราจะเลี้ยอ้อคนเดินนอยาตัวอู้ยาลูกผู้ชายจงโตเลยจันทร์ยังจงโตยังจะลุ้นเตี้ยนอเกี่ยวข้าจะจับจีใจลุ้นจงโตตรงนี้นอนเลยเนอะ อันนั้นลูกต้องต้องนั่นอย่าตัวลูกจะเจ้าว่าเจ้าจะนั่งเตะจอดเตะจอดแล้วเนาะขนาดนั้นลูกจะเตี้ยนะลูกจะเตี้ยนะยาวนะแต่ฉันน่าจะมันยังยาวหรอเฮ้ยจะมองไม่กันจะมองยังมุ่งจะมุ่งหลงนะเจ้าตาละนะเจ้าน่าจะมองว่าอย่างพวกเราเนาะเชี่ยนะสินะอันนั้นยังมุ่งจะมุ่งคนเนอะจะต้องเชี่ยนะ ไหลกูเต้าชีคองเต้าขอยงดัวกูเลิศม่วนเต้าขอเจอเจ้าไปเสด็จเต้าชีวชีรงเก้าเต้ากูขอเสียชีจะมูขอดีนั่นเป็นเราหน้าใจนะแต่กินนั่นเป็นเราพ่อเป็นเจ้าเราต้นหลงสารนั่นเป็นหน้าใจ เป็นเราหน้าใจนะเอ็งช่องเท่าเราใกล้เตียนเราเจียพ่อหนุ่มเตียยี่สังเงินเยอะไปนะเราเจอเราพ่อหนุ่มเตียยี่สังเงินเอาตัวหมอนสมหมดเด็ดตัวหมอนเด็ดตัวใหญ่ยี่นะเนี่ยจิตเจริญเนี่ยจมอตเป้เป้ตู่แล้วเราลองไม่กันเต้หรออีหลังอีตัวใครอีหลังพ่อหมอนะเป้เจ้าเราหน้าตัวแกนะนะ คนเนี่ยวัวหมอวัวหมอวัวอย่างยี่โจ้นะเป็นเราหน้าเจ้าเราหน้าใจเนี่ยตัวแกน่ารักเจ้าคนนี้โจ้จิ้มมาเจ้าก็เจ้าคนนี้โจ้เนาะสินะนะเจียมหมอเจียมก็หมอนุ่งเจียยี่จิ้มมัวนะนี่อยู่เต็มก็เต็มหมอเต็มหมอเราอยู่นะเป็นเราหน้าใจเนาะเนาะที่จะใครเสียเจ้าใครดูก็หล่อมัวใครเด้อหล่อมัวด้วยจะเนาะเจ้าใครที่ไม่กล้าเตะเจ้าใครว่า เจ้าใครเทมีเนอะใครทำมาซะเจ้าเนี่ยเจ้าเจ้าหมอเจ้าว่าอย่ายี่เนี้ยเป็นมุจ้าเจ้าไปจิตตัวนอนนะเจ้านำมาเป็นมุจ้าตัวใหญ่ไปบุญบังฟ้าไปเจ้าตัวใหญ่ไปจิตตัวนอนนะจะเป็นนอคนนุ่งกับเจ้าก็มุ่งสอนนะเจ้าแต่อีกที่เป็นมานอนกับเจ้านะ แล้วกูเต้าชีคองเต้าขอยงดัวกูเลิศม่วนเต้าขอเจอเจ้าไปเสด็จเต้าชีวชีรงเก้าเต้าขอเสียชีจะมูขอถือหล่อรงเก้าเฮง Tao xông thầu mù
lo cu chừng cho cho có chi lo cu chừng nó bê lu cho có lu cu cho lu trâu mong cha cho chừng cho ca nó mua chi hở ho.